মি রথীন্দ্র ব্যানার্জি আজিকার লাইভ প্রোগ্রাম এহান অকরানির আগে দেশের ভিতরে বা দেশের বাহিরে যেগি অনলাইনের মাধ্যমে লাইভে যুক্ত ইসি গিরি গিথানিরাং মি হারপানি হাদা পৌরিতা, মি যেহান মাতুরি এহান স্পষ্ট হুনরাইতা, বা যদি কোনো ধরনের সমস্যা অর স্পষ্ট যদি না হুনরাই উহান ইলে কমেন্ট দেনার কাজে মি অনুরোধ করুরি। ওঁ নমো ভগবতে বাসুদেবায়। ওঁ নমো ভগবতে বাসুদেবায়। ওঁ অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া চক্ষুরুন্মীলিতং যেন তস্মৈ শ্রীগুরবে নমঃ। গুরু ব্রহ্মা গুরু বিষ্ণু গুরু দেবা মহেশ্বর, গুরু এব পরম ব্রহ্মা তস্মৈ শ্রী গুরবে নমঃ। বন্দে শ্রীকৃষ্ণ চৈতন্য নিত্যানন্দৌ সহোদিতৌ গৌরোদয়ে পুষ্পবন্তৌ চিত্রৌ ছন্দৌ তমোনুদৌ। শ্রীচৈতন্যমনোভীষ্টং স্থাপিতং যেন ভূতলে স্বয়ং রূপ কদা মহ্যং দদাতি স্বপদান্তিকम्। বন্দেহং শ্রীগুরু শ্রীযুতপদকমলং শ্রীগুরূন্ বৈষ্ণবাংশ্চ। শ্রীরূপং সাগ্রজাতং সহগণরঘুনাথান্বিতং তং সজীবং সাদ্বৈতং সাবধূতং পরিজনসহিতং শ্রীকৃষ্ণচৈতন্যদেবং শ্রীরাধাকৃষ্ণপাদান্ সহগণললিতাবিশাখান্বিতাংশ্চ। হে কৃষ্ণ করুণার সিন্ধু দীনবন্ধু জগৎপতে, গোপেশ গোপিকাকান্ত রাধাকান্ত নমোস্তু তে। তপ্ত কাঞ্চন গৌরাঙ্গী রাধে বৃন্দাবনেশ্বরী, বৃষভানুসুতে দেবী প্রণমামি হরিপ্রিয়ে। ওঁ বরেণ্যানাং বরেণ্যাগ্রং সুদকানাং সংশোধকম্, ঈশানং পরমেশ্বরং শ্রীকৃষ্ণং প্রণমাম্যহম্। নরনারায়ণং হরিং গোবিন্দং ব্রজবল্লভম্। বিশ্বরূপং বাসুদেবং নমামি পুরুষোত্তমম্। ব্রজেন্দ্রনন্দনং শ্রীকৃষ্ণং মথুরামণ্ডলেশ্বরম্। দ্বারকাধামভাস্করং নমামি নীলমাধবম্। স্বয়ং প্রকাশং সর্বজ্ঞং নিরস্তকুহকমবিচলং পরেশম্। সূক্ষ্মাতিসূক্ষ্মোচিন্ত্যরূপং বিশ্বস্রষ্টারং মহাবলবন্তম্। সূর্যকান্তিসমুজ্জ্বলং তিমিরারিং নিত্যং নিরঞ্জনং দেবেশম্। সর্বনিয়ন্তারং যদুকুলতিলকং নৌমি দেবকীনন্দনম্। যস্য শাসনশৃঙ্খলামনূঢ়্যে প্রচণ্ডমার্তণ্ডশ্চ সততমাজ্ঞাবহশ্চলতি। অসংখ্যাভজনকুশলভক্তিভূষণাস্ব্যক্তসর্বশঃ। যুগৈর্যং বশয়ন্ত্যাত্মোদানহৈর্ মাতৃমর্যাদারক্ষাयै বালচরিত্রৈর্গুপ্তবেশসংবৃতপদেপলায়মানমীশ্বরম্। তমহং নমামি নম্রচিত্তাশ্রুসিক্তমুখপঙ্কজং নবনীতচৌরং দামোদরম্। বিষয়ানলদগ্ধচিত্তানাং যস্য কথামৃতং নিরাময়মৌষধম্। সকৃদন্তঃকরণে শ্রীমূর্তির্স্ফুরন্মনির্বচনীয়সুখসংজ্ঞকম্। ভবব্যাধিনিবারণং তমেকান্তশরণং তারণং কারণং সৌরীন্দ্রং নয়নাভিরামং শ্যামলসুন্দরম্। বারং বারং নমামি মধুসূদনম্। বংশীবিভূষিতকরং শ্যামসুন্দরমন্দরম্। প্রফুল্লকমলাননং নমামি নন্দনন্দনম্। অগণিতগুণগ্রামং লাবণ্যামৃতশ্রীদামম্। বন্দে বৃন্দাবনদ্বয়ং গোপেশকৃষ্ণকেশবম্। শ্রীগোবিন্দং ব্রজমঙ্গলং চিন্ময়ং নিষ্কলঙ্কং। নৌমি শং যদুনন্দনং প্রণতপ্রাণবল্লভম্। অনন্তকোটিব্রহ্মাণ্ডবরমালীয়সূত্রম্। গোষ্ঠসহচরানুগবিহারপ্রমুদিতম্। দেবেন্দ্রকমলোদ্ভবমুখবন্দ্যং ব্রহ্মগোপালকম্। বন্দে বেণুবাদ্যমগ্নম্। বংশীমুখচুম্বিতবিম্বোষ্ঠাধরং কটিদেশবেষ্টিতকাঞ্চনাম্বরম্। স্বর্ণমণিকুণ্ডলোদ্ভাসিতগণ্ডং বন্দে বিজ্ঞানজ্যোতির্গণমার্তণ্ডম্। গীতা সুগীতা কর্তব্যা কিমন্যৈঃ শাস্ত্রবিস্তরৈঃ। যা স্বয়ং পদ্মনাভস্য মুখপদ্মৌ বিনিঃসৃতা। সর্বশাস্ত্রময়ী গীতা সর্বদেবময়ো হরিঃ। সর্বতীর্থময়ী গঙ্গা সর্বদেবময়ো মনুঃ। গীতা গঙ্গা চ গায়ত্রী গোবিন্দে হৃদি স্থিতে। চতুর্গকারসংযুক্তে পুনর্জন্ম ন বিদ্যতে। গীতাধীতা চ येनापि ভক্তিভাবেন চেতসা। বেদশাস্ত্রপুরাণানি তেনাধীতানি সর্বশঃ। দেবকীনন্দনঃ কৃষ্ণঃ গীতাপাঠেন তুষ্যতি। যথা নো বেদৈর্দানেন যজ্ঞতীর্থব্রতাদিভিঃ। ওম তৎসৎ, ওম তৎসৎ, ওম তৎসৎ। আজিকার এই মহতী দিবসে সন্ধ্যাকালীন সেন্দাহার আহ্নিকক্রিয়া নমানির পরে পরে আজি এই শুভ লগ্নে সন্ধিক্ষণে দেশের ভিতরে বারো দেশের বাহিরেত্ত এরে অনলাইনের মাধ্যমে এই লাইভে যুক্ত অইসি। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ডাঙরিয়া ভক্ত সজ্জন মণ্ডলী, হাবিরে মোর পুন্নিং য়ৌপা ভক্তি শ্রদ্ধা কাতকরুরি। আজি মি আপনাগাছির মুঙে শ্রীমদ্ভগবদ্গীতার চতুর্থ অধ্যায়ের জ্ঞানযোগের 31 নং শ্লোকেত্ত 40 নং শ্লোক পেয়া এ শ্লোক দশখানি মোরে নির্ধারণ করিয়া দিয়াছে। এই শ্লোকের উপরে মি ব্যাখ্যা বিশ্লেষণ এপাকা করার যাউরিগা। একে তো মি পাঠকগ নাবে, একেবারে অজ্ঞ, অজ্ঞান, অধম। আজি অধম এগই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর যেগি মূল দায়িত্বে আছি, তাঙি যেহান নির্ধারণ করিয়া দিয়াছে, এরে ইহানরে মি চুম করে ব্যাখ্যা করে পারতাউহান মিতে মাতে নোয়ারিম। কিদিয়া বুললে, শ্রীমদ্ভাগবত বুনিন এ গ্রন্থ ইহার মাহাত্ম্যে সূতমুনি গিরকে মাতেছিলতা, কৃষ্ণ জানাতি বৈ সম্যক কিঞ্চিৎ কুন্তীসুতঃ ফলম্। ব্যাসো বা ব্যাসপুত্রো বা যাজ্ঞবল্ক্যঃ অথ মৈথিল্যঃ। এরে পদ ইহাত মি পারা অধম কিত আগই শ্রীমদ্ভগবদ্গীতা পাঠ করতৌ বুনিয়া এ আসন ইহাত বহ পড়লুগা। এরে লোভ ইহান সামলানি নোয়ারিয়া মূর্খ এগই এ আসন ইহাত বহ পড়লুগা। যেসারে বানর আগই চঙ্ক ভান্দিয়া গাছ সপার ও গছ ওহাত কাহিয়া বহের নাই, ঠিক অসারে করিয়া মিয়ৌ আজিকার এ আসন ইহাত বহ পড়লুগা। এক তো মি পাঠকও নাবে, মি একেবারে অজ্ঞ, মূঢ়, অধম, মি পাঠ করানির মতে মোর কোনো ধরনের যোগ্যতা নেই। যে জায়গাতে সূতমুনি দেবে মাতে গিয়াছেহান, কৃষ্ণৌ জানাতি বৈ সম্যক, শ্রীমদ্ভগবদ্গীতা বুলিন এ গ্রন্থ এহান একমাত্র অনাদির আদি ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকেই হারপারগ। তার থাংনা ওহাত পরম সখা অর্জুন, যার শ্রীহস্তে শ্রীমদ্ভগবদ্গীতা লিখেছে ব্যাসদেব, যার শ্রীমুখে ভাগবতম মহাপুরাণ উদয় ইসে, সেই শুকদেব গোস্বামী গিরক, যাজ্ঞবল্ক্য মুনি বারো মিথিলার রাজা জনক, এ সেয়গি, এ চারগি খানিং কিঞ্চিৎ, খানিং হারপার এসারে মোর সূতমুনিয়ে মাতিয়া গিয়াছেগা। এ পদ ইহাত মি পারা কিত্তাও নেই, অধম মূর্খ কিত আগই গীতা পাঠ করার কাজে মি এরে বহিসুহান নাবে। একে তো শ্রীমদ্ভগবদ্গীতা ইহানরেই সেবা করং বুনিয়া বহিসুহান্নে। এ শ্রীমদ্ভগবদ্গীতা ইহানরেই সেবা করং বুলিয়া। সেবা করতৌ সময় উহানাত সেবাহাত কিতা বারা, লেইলেক কিতা অইলে পরম বৈষ্ণব ভক্ত গিরিগিথানি হাব্বিয়ে নিজ নিজ গুণে ক্ষমা করে দেবাং। একে তো মি পাঠকগ নাবে, মি একেবারে অজ্ঞান, অধম, মোর জীবনে আজি এই পথে আহিসু ইহান একে তো দেখা দেখিয়ে পরম্পরায় আহিসু হান্নে। মি একে তো সাধারণ একজন শিক্ষক, হুরকাং শিক্ষক আগো, প্রাইমারি স্কুলের শিক্ষক আগো। একে তো ইহান দেখা দেখিয়ে মি এ পথেদে খানিং খানিং এরে সেবা এহান করুরি হান্নে। মোর বপা, মোর পিতামহ বাবুসেনা শর্মা, না দেখিসু মি, মোর দাদি, মোর ইবকর থতা মি হুনলুতা, মোর বপা অগৌ ভাগবত পাঠক ইছিল। সেই সময়ে নবদ্বীপ কাশীত গিয়া এতা তাঙকরিয়া মোর বপা অগৌ ভাগবত পাঠ করেছিল বুলিয়া মোর ইবকর থতা মি হুনলু, কিন্তু মোর ইপু দাদুরে মি না দেখিসু। পরবর্তীতে আমার বাবা কাকা আসি বেইবুনি চারিগ, হাব্বির জেঠা আগ রাধামণি শর্মা মোর বাবা, 2 নম্বর অগ ইলতাই বল্লভ শর্মা, 3 নম্বর উহান ইলতাই নীলকান্ত শর্মা, 4 নম্বর অগ ইলতাই ললিত মোহন শর্মা। 2 নম্বর বল্লভ শর্মা মোর ভাগবত গুরু, মোর কাকা আগৌ এসারে পরম্পরা ভাগবত পাঠ করেছিল। মি মোর কাকা ইলতাই মোর সদ্গুরু, ভাগবতর গুরুগ। বারো শ্রীমদ্ভগবদ্ গীতা ইহার গুরু ইলতাই মোরতা যজ্ঞপতি, বাচস্পতি, ব্রজকিশোর পণ্ডিত, অগ ইলতাই মোর গীতার গুরু। আজিকার এরে গীতা এহান প্রবচন, এরে গীতা এহান প্রবচন করানির সুযোগ পেইলুহান। বারো এ গীতা এহাত এ শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আজিকার এ পদ ইহান একমাত্র মোর বেয়গ আগ শিলতর। বেয়গই মোরে, মোর শ্রদ্ধেয় অনিল রাজকুমারর লগে যোগাযোগ করিয়া মোরে এরে ইহান দে, আজিকার এরে আসন ইহান মি এসারে করি আইসু আননে। আজি বহেদে আছি কৃষ্ণ মানাই, বারো শ্রীমদ্ভগবদ্ গীতা আজি যেহান মোরে নির্ধারণ করিয়া দিয়াছেহান, চতুর্থ অধ্যায়র জ্ঞানযোগ, জ্ঞানযোগর শেষ পর্যায়ে 31ত্ত অকরিয়া বারো 41 পেয়া এ 10হানি শ্লোক আজি তৃতীয় অধ্যায়ত্ত যেপাগা চতুর্থ অধ্যায়ে আহিল, তৃতীয় অধ্যায়ের শেষে 35 নম্বর শ্লোকে ভগবানে স্বধর্মের কথা মাতিছে। আজি স্বধর্ম ইহান শ্রেয়ান স্বধর্ম বিগুণঃ পরধর্ম সুনিশ্চিতাৎ, স্বধর্মে নিধেয়ং শ্রেয়ঃ পরধর্ম ভয়াবহঃ। আজি আমার বিষ্ণুপ্রিয়া মণিপুরী জাতিহান কতিহান হুরকাং ইসে বুললে এ পৃথিবীহাত বিসারলে বিসারিয়া না পাইবাং। অতি অল্প, ক্ষুদ্র, এমনকি অণুবীক্ষণ যন্ত্রের দ্বারা যদিও বিসাররাং, অণুবীক্ষণ যন্ত্রে ধরা না পড়তই। আজি এই ক্ষুদ্র জাতিসত্তা এগই তার নিজস্ব সংস্কৃতি, নিজস্ব কৃষ্টি কলা বিহানরে আজি পায়াও দরে থনা পারিছে হান একমাত্র মোর অনাদির আদি ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকে এই ক্ষুদ্র মণিপুরী বিষ্ণুপ্রিয়া জাতি এহার গজখাত কৃপা করিছে বুলিয়া আজি পায়াও আমার পরম্পরা বপা বপির ওরে স্বধর্ম ওহান কৃষ্টি কলাপ, সংস্কৃতি কৃষ্টি কলাপ ওহানরে আমি দরিয়া থনা পারিছে আন্নে। প্রভু যদি কৃপা না করত, দরে থনা পারার কথা নাবে। আজি আমি না বিসাররাং, বাবা আসি, বপা আসি করিয়া গিয়াছেগা, যেসারে করিয়া গিয়াছেগা, ওসারেই করিয়া যারাঙ্গা। কিন্তু এর মূল কর্ম উহার মূল তত্ত্ব আমি বিসারানি কিহান আছেহান, কি দিয়া করেরতা, ইহান না করলে কিহান অর, এসারে করিয়া আমি না বিসাররাং। বিসারলে কিন্তু তত্ত্ব উহান হারপিতাঙাই, তত্ত্ব উহান হারপিলে আরো আমি গুরুত্ব দেনা পারতাঙাই। আজি মানু আগো দৌ ইলে, আজি মানু আগো পঞ্চত্ব প্রাপ্ত ইলে পরে, এই যে আমি পরক সলকররাং, পরক ইহান কিহান? পরক নাবে পূরক। আজিকার পিণ্ডহানে, কালিকার পিণ্ডহানে সম্পূরক ইয়া ইয়া মূর্তিহান হংকরে আনেরহান। কুঙ্গই হংকরেরগ? পীতক অগই ব্রহ্মচর্য পালন করিয়া। কার মূর্তি হংকরেরগ? বাপক মরলে বাপকর মূর্তি উহান হংকরেরতা। মানক মরলে মানকর মূর্তি উহান হংকরেরতা। আজি আকমুক চেইক বিভিন্ন এ পৃথিবী হাত, এ সংসারী হাত, এই সনাতন ধর্মাবলম্বী আরতাও জাতিগোষ্ঠী আছে, বিভিন্ন জাতিগোষ্ঠী আছে, কিন্তু এই জাগতিক সংসারী হাত অগর স্বভাব উহান হবা নেইলে, যেমন চোরগ ইলে, ও মরিলগ চোরগ হে, ইমা ইলে, ওগো চোরনীগ হে। পরম ভাগবত। আজি কিন্তু মোর বিষ্ণুপ্রিয়া মণিপুরীর এই স্বধর্মে মানু আগ সংসার জীবনে মোহমায়ায় থাকাকালীন আসিল সময় উহাত তা যেহানও করক, যেসারেও চলক, দৌ অনার পরে পর, অর্থাৎ পঞ্চত্ব প্রাপ্ত অনার পর পর, অগো ইমা ইলে আমি বৈষ্ণবী আখ্যা দেরাং তাহে, বারো বাবা ইলে অগরে আমি বৈষ্ণব আখ্যা দেরাং তাহে। ও বৈষ্ণব বৈষ্ণবী ওতারে মূর্তি ওহান হংকরে আনতে পঞ্চতত্ত্বন প্রভুরেও নিরূপণ কররাং এহানদে। তা রি তা না নবাক্ষরে ভগবান শ্রীকৃষ্ণ গোবিন্দের মূর্তি ওহানও নিরূপণ কররাং এহানদে। অর্থাৎ ব্রহ্মচর্য পালন করিয়া পিতকগই বাপকর মূর্তি ওহানও তা নিরূপণ করেরতা। এ তত্ত্ব ইহান বিসারলে এই অশৌচ ইহানর ভিতরে নিত্য নিত্য লেরিক হুনরাং, অশৌচ ইহানর ভিতরে নিত্য নিত্য লেরিক। এরে পাঠের যে সিস্টেমহান থরাং ইহান কি দিয়া, নিশ্চয় ইহারও তত্ত্ব আছে। এ তত্ত্ব ইহান আমি না বিসাররাং, বিসারলে আমার এই স্বধর্ম ইহান কতিহান হবা ইসে চমৎকার তত্ত্বহান্নে না হারপিলাং, না বিসারলাং। বিসারিয়া এহান হারপিলে আমি আরো মনোযোগ ইতাঙাই, আরো গুরুত্ব দিয়া মোর ধর্ম ইহানরে রক্ষা করানির চেষ্টা করতাঙাইতা। আজি মোর শ্রীমদ্ভগবদ্গীতায় ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকে মাতে গিয়াছিলতা পরম সখা অর্জুনরাং, হে অর্জুন, শ্রেয়ান স্বধর্মো বিগুণঃ। হে পরম সখা অর্জুন, অর্থাৎ শ্রেয়ান শ্রেয় মোর স্বধর্ম উহান, মোর স্বধর্ম উহান যদি বিগুণঃ, খানিং দুষ্কৃতি থাইলেও উহানেই শ্রেষ্ঠহান, উহানেই হবাহান, এর গজে হবা নেই। মোর স্বধর্মে থাইয়া যদি এ সংসার এহাত্ত যদি যানা পারুরি, উহানই শ্রেষ্ঠহান। পরধর্ম, পরের আচরণ, পরের আচার উহান তুই, উহান লুইলেগা, উহানই ভয়াবহ। একমাত্র হবা নেই, উহানই মাঙনার পথহান। গিরিগিথানি, মি বারেদে গেলেগা সময়র বিষয় আশয়হানও আছে। অতাইয়া মি নির্ধারিত শ্লোকের উপরে মি যিতৌগা। আজি নির্ধারিত যে শ্লোক, চতুর্থ অধ্যায়, জ্ঞানযোগ। জ্ঞানযোগের পৈলাকায় ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকে মি সৎকর্মর শ্লোকে না হমিয়া মি জ্ঞানযোগের পৈলাহাত্ত খানিং খানিং মি স্মরণ করে করে মি মোর নির্ধারিত শ্লোকে মি যিতৌগা। পৈলাকায় ভগবানে অর্জুনরে চেয়া মাতিছিলতা, হে পরম সখা অর্জুন, আজি সূর্য অর্থাৎ বেনী রাজারাং পৈলাকায় এরে অব্যয়, এরে জ্ঞানযোগ এহান পৈলাকায় সূর্য দেবরাং মোর ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকে দিয়াছিলহান। বেনী রাজায় পিতকরাং বেনী রাজায় পিতক মনুরাং, মনুই বারো পিতক ইক্ষ্বাকুরে, এসারে করিয়া পরম্পরা ইয়া অব্যয় যোগ এহান আহেসেহান। আহেসে এমতাকার অব্যয় যোগ এহান কিহান ইসে বুললে, স কালেন হু মহতা যোগো নষ্টঃ পরন্তপ। এবং পরম্পরা প্রাপ্তমিমং রাজর্ষয়ো বিদুঃ, স কালেন হু মহতা যোগো নষ্টঃ পরন্তপ। পরন্তপ অর্জুনর নাঙ আহান। বহু দীর্ঘকাল এসারে আহিতে আহিতে অব্যয় জ্ঞানযোগ এহান খানিং খানিং বিলুপ্ত ইয়া আহেরহান্নে। এসাদে দীর্ঘকাল আহিতে আহিতে মূল অব্যয় জ্ঞান উহান খানিং খানিং ইয়া লুপ্ত ইয়া আহের। আজি চতুর্থ অধ্যায়র আরাক শ্লোক আহান কিহান, "চাতুর্বর্ণ্যং ময়া সৃষ্টং গুণকর্মবিভাগশঃ।" পরম ভাগবত, "চাতুর্বর্ণ্যং ময়া সৃষ্টং।" ভগবানে বর্ণ চারিহান সৃষ্টি করেছেহান। বর্ণ চারিহান ইলতাই ব্রাহ্মণ, ক্ষত্রিয়, বৈশ্য, শূদ্র। এরে পথ ইহাত মোর পূর্ববর্তী বক্তা, মোর তাতে ধনকৃষ্ণ অধিকারী এবং মোর কাকা থকর, মোর কাকাই হবা ইয়া ব্যাখ্যা করিয়া গিয়াছেগা। এমতাকাতে এই "চাতুর্বর্ণ্যং ময়া সৃষ্টং গুণকর্মবিভাগশঃ।" আমার সনাতন ধর্মর ভিতরে আজি বর্ণ এবং কর্ম দিয়ানি নিয়া আহানে মাততারাতা বর্ণসূত্রে, আহানে মাততারাতা কর্মসূত্রে। আজি ময়া সৃষ্টং, চাতুর্বর্ণ্যং ময়া সৃষ্টং। আমা কর্তৃক সৃষ্টি ইসেহান। কারাংত অনাদির আদি ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকে মাতেরতা মরাংত, অর্থাৎ ময়া সৃষ্টং, মরাংত সৃষ্টি ইসেহান, মি সৃষ্টি করলুহান। ইহান ভগবানের শ্রীমুখ কণ্ঠে ইহানেই মাতেরহান যে বর্ণ চারিহান মি সৃষ্টি করিসুহান নে। আজি মি ব্রাহ্মণের গরে উজ্জিলুগা, মি উজ্জানির আগে, অর্থাৎ অব্যক্ত অনার আগে, অব্যক্ত ইসিল সময় উহাত ব্যক্ত নাইসু, মি প্রকাশ নাইসু, প্রকাশ অনার আগে আমি মাতে পারলাংতা, মি এগ ব্রাহ্মণ গরে উজ্জিতৌগাগ, না খ্রিস্টানের গরে উজ্জিতৌগ, না মি শূদ্রর গরে গিয়া উজ্জিতৌগ, ইহানতে মাতানির কারো ক্ষমতা নেই। ইহান ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকে তার তার যোগ্যতা সম্পূর্ণ অতারে যার যার গুণসম্পন্ন অতারে ব্রাহ্মণের যোগ্যতা থাইলে তারে ব্রাহ্মণের গরে দেরহান, যেগ বৈশ্যের যোগ্যতা আছে, ওগরে বৈশ্যের গরে পাঠা উজুয়ারতা। ইহানতে অর্থাৎ এ সংসারে আহানির আগে আমি হারপা নোয়ারোরাং, মি এগ কুরাং গিয়া উজ্জিতৌগা, কার গরে, ব্রাহ্মণের গরে, না কার গরে, না শূদ্রের গরে, হ্যাঁ, ইহান একমাত্র অনাদির আদি ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকগই হারপিয়া তার তার বর্ণ অনুসারে দিয়া বেথুইলতা। সত্য উদাহরণ আহান, স্কুল শিক্ষক আগই পঞ্চম শ্রেণীর শিক্ষার্থী 40 জন আছে, 40 জন শিক্ষার্থী উহান্নরে দল চারিহানে ভাগ করিয়া, অর্থাৎ দৃষ্টিঘাত প্রতিযোগিতা করুয়ানির কাজে স্কুল শিক্ষক অগই তার পঞ্চম শ্রেণীর 40 জন শিক্ষার্থী অতারে তা বিভাজন করলতা। বিভাজন কিসারে করল? ক, খ, গ, এসারে 1 নং, 2 নং, 3, 4 নং, এসারে হাব্বিত হবা, অর্থাৎ যোগ্যতা সম্পূর্ণ, ঔতারে 1 নম্বর গ্রুপ, খানিং হবা নেই ঔতারে 2, এসারে করিয়া তা গ্রুপ চারিহান হংকরলতা। আজি শিক্ষার্থী শৌ ঔতা হাব্বি স্কুলর মাঠে ফিল্ডগত 40 জনেই উবা অইয়া আছে। স্যারে আগে ডিক্লার দিয়া বেলল, মি গ্রুপ চারিহান করতৌগো হে, গ্রুপ চারিহানর ভিতরে ক, খ, গ, ঘ, এসারে হাব্বির হবা ঔতা ক গ্রুপে, খানিং হবা নেই ঔতা খ গ্রুপে, খানিং আরতাও হবা নেই ঔতা গ, এসারে মিয়ে চারি গ্রুপ করতৌগো হে, প্রত্যেক গ্রুপে 10 জন করিয়া। উবা অইছি 40 জন শিক্ষার্থী ঔতা হাব্বিয়ে চিন্তা করতারা, তাঙি হারপা নুয়ারতারা, মি এগ ক গ্রুপে যিতৌগাগো, না গ গ্রুপে যিতৌগাগো। তা মাতানির কোনো তার ক্ষমতা নেই। একমাত্র হারপার কুংগ, সেই স্কুল শিক্ষকগই হুদ্দা হারপারগ, কোন ছাত্র, কোন শিক্ষার্থী কিসারে যোগ্যতা সম্পূর্ণ আছে, কিসারে ছাত্র, কিসারে শিক্ষার্থী, কিসারেগই 1 নম্বরে যানা পারতই, কিসারেগই 2 নম্বরে যিতইগা, কিসারেগই 4 নম্বরে যিতইগা। এতা হাব্বি হারপারগ কুংগ, একমাত্র ওই স্কুল শিক্ষকগই হারপারগ। তো আজি এসারে করিয়া স্কুল শিক্ষকগই গুণসম্পূর্ণ, যোগ্যতা সম্পূর্ণ ঔতারে 1 নম্বরে আনলো, আনানির আগে ঔতা হারপা নুয়ারিছি। কে কিসারে প্রথমে যিতইগাতা না দ্বিতীয় যিতইগাতা না তৃতীয় ভাগে যিতইগাতা আগেও মাতে নুয়ারলো, যেপাগা স্কুল শিক্ষকগই বিভাজন করানির পরে এতা হারপা পারলাতা। আজি অনাদির আদি ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকে কুরাং দিয়া বেথুইতই, ঔহান ব্যক্ত অনার আগে, এই সংসারে উজ্জানির আগে মাতানির ক্ষমতাতে কারো নেই, একমাত্র মোর ভগবানেই মাতে পারেরগ। এরে ইহাত হেইনু সপি এহান, থেইপং সপি এহান, হেইনু সপি, থেইপং সপি দিয়গি কাদাকাদি ইসে। এই জ্যৈষ্ঠ মাস আহিলে হেইনু সপির ফল অতাও অসারে ধরেরতা, বারো থেইপং অতাও অসারে ধরেরতা। জ্যৈষ্ঠ মাসের শেষে থেইপং অতাও পক্ক ইয়া মজের, হেইনু অতাও মজে আহের। আকদিন হেইনু সপির পক্ক মজিসে হেইনু অগই থেইপংগরে মাতেরতা, হে থেইপং, তোর ভিতরে যে গুণাগুণ আছে নাই, ও গুণাগুণ অতা হাব্বি মোরাং আছে। অর্থাৎ থেইপংয়ের যে রস, রসের যে গুণাগুণ, হেইনৌ অগই মাতেরতা, তোর থেইপংয়ের যে রসের যে গুণাগুণ অতা, অতা হাব্বি মোরাং আছে। অর্থাৎ থেইপং অগর গুণগত মান হাব্বি হেইনৌ অগর ভিতরে আছে। থেইপং অগই মাতেরহান, হে হেইনৌ, মোর ভিতরে যে গুণাগুণ, গুণগত মান উহান তোরাং থাইতেও পারে, থাইলেও তোরে আগৌ না মাতবা থেইপং হে বুনিয়া। তোর ভিতরে মোর গুণগত মান থাইলেও বাহ্যিকভাবে যেগই দেখতাই মাততাইতা অগ হেইনৌ হে। মোর থেইপঙ্গের গুণগত মান তোরাং হাব্বি থাইলেও বাহ্যিকভাবে দেখতে হাব্বিয়ে তোরে মাততাইতা হেইনৌ, থেইপং না মাতবা। আজি মহর্ষি অত্রি স্বকীয় সংহিতায় ব্রাহ্মণ 10 প্রকারের বিভক্ত করিছে। দেব ব্রাহ্মণ আছে, মুনি ব্রাহ্মণ আছে, দ্বিজ ব্রাহ্মণ আছে, ক্ষত্রিয় ব্রাহ্মণ আছে। আজি ব্রাহ্মণের মধ্যে গুণাগুণ অনুসারে ব্রাহ্মণের 10 নমুনায় বিভক্ত করিয়া গিয়াছে মহর্ষি অত্রি মুনিয়ে স্বকীয় মানে সংহিতায়। আজি দেব ব্রাহ্মণ, মুনি ব্রাহ্মণ, দ্বিজ ব্রাহ্মণ, ক্ষত্রিয় ব্রাহ্মণ, বিভিন্ন দেশ দেশান্তরেত্ত এরে লাইভে যুক্ত ইয়া যেগি শ্রবণ কররায় পরম ভাগবত পরম বৈষ্ণব ভক্তবৃন্দ, মি এর প্রত্যেকটা ব্রাহ্মণর ব্যাখ্যা করতে গেলে অনেক সময় লাগো পড়তইগা। অতাই আমি সংক্ষেপে ব্রাহ্মণের মধ্যে গুণাগুণ অনুসারে ব্রাহ্মণের প্রকারভেদ করিয়া গিয়াছেগা মহর্ষি অত্রিয়ে। যেসারে থেইপং সপার ভিতরে মি উল্লেখ করলু, উদাহরণস্বরূপ থেইপংর ভিতরেও গুণগত মান থেইপং হাব্বির সমান নেই, তবে সমান নেইলেও থেইপং অগরে বাহ্যিকভাবে থেইপং বুলতই তাই হে, হেইনু অগর ভিতরে থেইপঙ্গের যদি গুণাগুণ থার, থাইলেও হেইনৌ অগরে আগৌ থেইপং না মাতবা, হেইনৌ বুলতাই তাহে। অতাইয়া এই কলিযুগে কি দিয়া বলে ভগবান শ্রীকৃষ্ণ গোবিন্দ স্বয়ং চতুর্থ অধ্যায়ের 2 নম্বরে মাতে গিয়াছেগা, কিহান? অর্থাৎ রাজর্ষি, মানে রাজর্ষিরাং এই পরম্পরা, এই অব্যয় জ্ঞান ইহান মি দিয়াছিলু আন্নে। উহান কিহান ইসে এপাকা, সকালেন হ মহতা যোগো নষ্টঃ পরন্তপ। অর্থাৎ কালের প্রভাবে অব্যয় জ্ঞান উহান আস্তে আস্তে মাঙ আহের, ঠিক তদ্রূপ আজি কালের প্রভাবে ব্রাহ্মণ এতার গুণাগুণও এসারে খানিং খানিং লুপ্ত ইয়া আহের তাহে। তবে লুপ্ত ইসে বুনিয়া ব্রাহ্মণের ব্রহ্ম উহান মাঙুইয়া গিয়াছে হান নাবে। ব্রাহ্মণের মধ্যে যেসারে থেইপঙ্গের গুণাগুণ মান্না নেই, ঠিক অসারে ব্রাহ্মণের মধ্যেও গুণাগুণ ব্যবধানের কারণে মোর মহর্ষি মুনি, মহর্ষি অত্রি মুনি যেহান ভাগ করিয়া গিয়াছেগা, ব্রাহ্মণরে বিভাজন করিয়া গিয়াছেগা। আজি মহর্ষি অত্রিয়ে মাতেছে হান কিহান যে জন্মবশত যে গুণাগুণ নেই, ব্রাহ্মণ অতাও জন্ম, উপনয়ন, বিবাহাদি সংস্কারে ও ব্রাহ্মণ অগর তার ব্রাহ্মণত্ব থাইতই। আরাঙু মহর্ষি অত্রি মুনিয়ে মাতের হান তদ্রূপ জ্ঞানী শূদ্র অগৌ ব্রাহ্মণ তুল্য ইতই। তবে সামাজিকভাবে দশবিধ সংস্কারে আহিয়া তারে শূদ্রই বলি হাবিয়ে মাত্রায়। আজি বর্ণ ভগবানে সৃষ্টি করেছে আন্নে, ব্রাহ্মণর পিতক, ব্রাহ্মণর বর্ণ উহান ব্রাহ্মণ মাতানি লাগতই, উহান মাংকরানির ক্ষমতা কারণেই স্বয়ং অনাদির আদি ভগবান শ্রীকৃষ্ণ গোবিন্দই সৃষ্টি করেছে বর্ণহান্নে। অতাইয়া ব্রাহ্মণ ওগো ব্রাহ্মণ, ক্ষত্রিয় ওগো ক্ষত্রিয়, যেসারে থাংনা থাংনি ইয়া, হেনৌ সপা ফল, হেনৌ ফল, থেইফঙর সপার থেইফং ফল, থেইফং ফল ওগরে থেইফং হাবিয়ে মাত্তাই, হেনৌ ওগরে হাবিয়ে হেনৌ মাত্তাই। মি ওহানদে ব্যাখ্যা। হ্যাঁ? মি ওহানদে নাজুরিগা, এবাকা মি মূল মোর নির্ধারিত শ্লোকে মি যাউরিগা, নির্ধারিত শ্লোক, আজি নির্ধারিত শ্লোক 31ত্ত 40 পেয়া, 31ত্ত 40 পেয়া ইহান মি ব্যাখ্যা করানির আগে মি ইহান আগমুখ শ্লোক এহান পাকরিয়া যিতৌগা। যজ্ঞশিষ্টামৃতভুজো যান্তি ব্রহ্ম সনাতনম্। নায়ং লোকোऽস্ত্যযজ্ঞস্য কুতোऽন্যঃ কুরুসত্তম। এবং বহুবিধা যজ্ঞা বিততা ব্রহ্মণো মুখে। কর্মজান্ বিদ্ধি তান্ সর্বানেবং জ্ঞাত্বা বিমোক্ষ্যসে। শ্রেয়ান্ দ্রব্যময়াদ্ যজ্ঞাৎ জ্ঞানযজ্ঞঃ পরন্তপ। সর্বং কর্মাখিলং পার্থ জ্ঞানে পরিসমাপ্যতে। তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন সেবয়া। উপদেক্ষ্যন্তি তে জ্ঞানং জ্ঞানিনস্তত্ত্বদর্শিনঃ। যজ্জ্ঞাত্বা ন পুনর্মোহমবয়াস্যসি পাণ্ডব। येन भूतान्यशेषाणि द्रक्ष्यस्यात्मन्यथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः। सर्वज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि। यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति। अज्ञस्याश्रद्दधानस्य संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। আজি ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকে কর্মযোগে মাতলতা পার্থ অর্জুনরাং, হে অর্জুন, কর্ম উহান হবাহান নে, কর্ম উহানউ শ্রেষ্ঠহান নে। এহান মাতল কর্ম হবাহান নে বুলিয়া, এবাতে কর্ম নমিয়া, এবাতে ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকে মাতেরহান জ্ঞান, কর্মত্ত জ্ঞানে আরাক মুখ হবা। অর্থাৎ কর্মত্ত জ্ঞানে আরাক মুখ শ্রেষ্ঠ হে বুলিয়া মাতে আনেরহান। এরে ইহাত মোর ভগবানে অর্জুনরে কুরাং কিসারে পথাত আনানির চেষ্টা করেরতা। অর্থাৎ কর্ম উহানরে জ্ঞানে আনা, জ্ঞান যোগে, কর্মযোগ উহানরে জ্ঞান যোগে আনানির কাজে, অর্থাৎ কর্মযোগ উহান সাধনার মাধ্যমে সাধকগরে জ্ঞান যোগে ফৌকরানির কাজে, জ্ঞান যোগে নিয়া প্রতিষ্ঠাতা করানির কাজে, আজি মোর প্রভু মাতে আনেরহান, কর্মেত্ত জ্ঞানেই আরাক মুখ শ্রেষ্ঠহান নে। আজি 31 নম্বর শ্লোকে ভগবানে এমতাগান মাতের এহান কিহান, যজ্ঞশিষ্টামৃতভুজঃ। যজ্ঞশিষ্টামৃতভুজঃ। যজ্ঞে অবশিষ্ট লেম্পা, অন্ন, ফলাদি, যে খাদ্য, অন্ন, ফলাদি, এতা হাব্বি আজি অমৃত হে বুনের, অমৃত বুনের ইহান বহেদে আসি, বিভিন্ন দেশ এবং দেশের বাহিরেত্ত যেগি শ্রবণ করারাং ভক্ত পরম বৈষ্ণব, আজি অমৃত মাতেরহানে কিহান, যজ্ঞ কর্ম, অর্থাৎ কর্ম উহান যজ্ঞ কর্ম ইলে যজ্ঞে লেমুইতই ও অন্ন উহানই, অন্নউ বালা, ফলাদিও বালা, যেতা লেমুইতই অতা হাব্বি ইতইতা অমৃত স্বরূপ। অতা হাব্বি ইতইতা অমৃত স্বরূপ। উহানরেই আমি মাতরাংতা মহাপ্রসাদ। নায়ং লোকোঽস্ত্যযজ্ঞস্য, অযজ্ঞস্য। অযজ্ঞস্য অর্থাৎ যজ্ঞ নাইয়া যে কর্ম উহান অর, যজ্ঞহীন যে কর্ম, ও কর্ম উহার লেমুইতই এমতাকার অন্ন ফলাদি উহানতে কিহান ইতই? উহাত লেমুইতই অতাতে অমৃত নাইতই, অতাতে অমৃতের বিপরীতে কিহান ইতই, উহানতে প্রায় বিষ ইতই, বিষ বারা খানারতা ইতই। অন্ন যজ্ঞ কর্মে লেমুইতই অন্ন উহান অমৃত, বারো অযজ্ঞ, যজ্ঞহীন কর্ম উহাত লেমুইতই যে অন্ন অতা, ফলাদি অতা, অতা ইতইতা বিষ স্বরূপ ইতই। উহান খেইলেতে কিহান ইতই? উহান খেইলেতে এর ইহলোক পরলোকে তার কোনো আনৌ তার পথ নেই, তার সুখ নেই, নুঙিপা না থাইব। ভগবানে ইয়াত অর্জুনরে হারপানি হাদা বারহান কিহান, কর্ম উহান যজ্ঞ কর্ম ইলে উহাত লেম্পা অন্ন অতা অমৃত স্বরূপ, বারো যজ্ঞহীন অর্থাৎ অযজ্ঞ ইয়া কর্ম করলে অযজ্ঞের কর্ম উহাত লেমুইতই ও অন্ন অতা উহান অমৃত নাবে, উহান খেইলেতে কিহান ইতই, অমৃতর পৈলাকার অ উহান, অক্ষর উহান, বেলা বেললে কিহান ইতই, মৃত। প্রায় উহান খেইলেতে বিষ খানার সমান ইতই, অযজ্ঞ অনুষ্ঠানে লেম্পা অতা খেইলেতে। এবং বহুবিধা যজ্ঞা বিততা ব্রহ্মণো মুখে কর্মজান বিদ্ধি তান সর্বানেব জ্ঞাত্বা বিমোক্ষ্যসে। ব্রহ্মণো মুখে, ব্রহ্মর থতাহাত বহুবিধা, বহু রকম বিবিধ প্রকারের যজ্ঞের, বিভিন্ন নমুনার যজ্ঞের কথা ব্রহ্মর মুখে আছে, যেমন তপস্যা যজ্ঞ, দ্রব্য যজ্ঞ, জ্ঞান যজ্ঞ, এসারে করিয়া বিভিন্ন দ্বাদশ যজ্ঞ, দ্বাদশ প্রকারভেদ যজ্ঞ আছে। ও যজ্ঞ আজি কুরাংত? ব্রহ্মের মুখেত্ত। ব্রহ্ম উহানতে কিহান? ব্রহ্ম মানে বেদ, বেদই ব্রহ্ম। বেদে এসারে করিয়া বিভিন্নভাবে প্রকারভেদ মাতিয়া গিয়াছেগা যজ্ঞের। আজি কায়িক, বাচিক ও মানসিক, কায় মনো বাক্য। কায় মনো বাক্য, আমি এই কায় মনো বাক্য ন আমি পুণ্য মানে সংসারের, এই সংসার কর্ম এতা কায় মন বাক্যন কর্ম ইহান করিয়া যারাঙ্গা তাহে। এপাতে এই কায় মন বাক্য, অর্থাৎ আমার দেহর ভিতরে কাম, ক্রোধ, লোভ, মদ, মোহ এসারে ঋতু ছয়হান আছে। এ ঋতু ছয়হানিয়ে কায় মন বাক্য, কায় মানে দেহ, বাচিক মানে যেহান আমি অতারাং, মানসিক মানে মন, চিত্ত। এ তিনোহানিরে ব্যবহার করিয়া রিপু ছয়হানে এতা পুণ্যের কামও করার, পাপের কামও করার, এতা হাব্বি এই কায় মন বাক্য ইহানেই কর্মরে নিয়া যারগাতা। ব্রহ্মযজ্ঞ, যজ্ঞকর্ম, ব্রহ্মার মুখে আমি নমুনা নমুনা যজ্ঞের কথা মাতেছে। ব্রহ্ম উহানই বেদ, ব্রহ্মতত্ত্বে হাব্বি বেদে আছে, বা বেদেও হাব্বিতা নেই। এপাকা ব্রহ্মে হাব্বিতা দেনা পারিয়া, দিয়া বেলিয়া, এ সংসারে মোরতা বুলিয়া কিতাও নেই। মোর মনর ভিতরে কায় মন বাক্য তিনানিরে কিসারে ব্রহ্মনাং সিলকরানি, ব্রহ্মর বস্তু ব্রহ্মরাং সিলকরুরিতাহে। গঙ্গার পানিন, গঙ্গার জলন, গঙ্গা পূজা করুরিহান্নে। এরে ভাব ইহাত সমুদ্ভূত হাব্বিতা সিলকরানি পারলে এই সংসার ইহাত্ত মুক্ত লাভ করানি পারতই। কোথায় অপু, কোথায়? শ্রেয়ান দ্রব্যময়াৎ জ্ঞানযজ্ঞ পরন্তপ। সর্বং কর্মাখিলং পার্থ জ্ঞানে পরিসমাপ্যতে। শ্রেয়ান দ্রব্যময়াৎ যজ্ঞাৎ জ্ঞানযজ্ঞ পরন্তপ। পরন্তপ, হে পরন্তপ, ভগবানে মাতের এহান, দ্রব্যযজ্ঞ বারো জ্ঞানযজ্ঞ। এ যজ্ঞ দিহানির ভিতরে দ্রব্যযজ্ঞত্ত জ্ঞানযজ্ঞই শ্রেষ্ঠহান। দ্রব্যযজ্ঞ ইহান কিসারে যজ্ঞ, অর্থাৎ নৃযজ্ঞ, দানযজ্ঞ, ভূমিদান, গোদান, এসারে করিয়া দ্রব্য সাধ্য যজ্ঞ, এতাত্ত এমতাকা জ্ঞানযজ্ঞ উহানই শ্রেষ্ঠহান। জ্ঞানযজ্ঞে শ্রেষ্ঠ। সর্বং কর্মাখিলং পার্থ জ্ঞানে পরিসমাপ্যতে। সর্বম কর্মাখিলম। এই জগৎ সংসারের আসি কর্ম এতা, কর্মের পরিধি ব্যাপিত, অতাইয়া কর্ম ইহান সর্বকর্ম এতা জ্ঞানে গিয়াতা নমিত ইহান্নে। আজি জ্ঞানে গিয়া না নমিলেতে কর্ম কুরাং নিতইগা, কর্মের শেষ ইহান যেগ কামনা বাসনানো সংসার ইহাত খেইতৌ পিতৌ ভোক্তাগো ইয়া যেগ কর্ম করের নাই, ও জনগ তার কর্ম উহান নমিত ইহান কুরাং, ওই শ্মশান ঘাটে গিয়া নমিত ইহান্নে। আজি ও কর্ম উহানরই আজি ভগবানে মাতের এহান, কর্ম উহান নমিত ইহান কুরাং, জ্ঞানেই নমিত ইহান্নে। অর্থাৎ জ্ঞানে নমলাইলেতে কর্মর সমাধি নাইতই নাই। উহানরেই আজি মোর ভগবানে অর্জুনরে বুঝা দেনার চেষ্টা করের হান, কিহান দ্রব্যযজ্ঞ করলে, দ্রব্যযজ্ঞ উহান করলে কুরাং পাইয়া জানা একরের, অধ্যায় 9-এ 21 নম্বর শ্লোকে রাজবিদ্যা রাজগুহ্য যোগে ভগবান মাতেছে হান কিহান, দ্রব্যযজ্ঞ করলে জিতেগেহান কুরাং বুলতে, তে তং ভুক্ত্বা স্বর্গলোকং বিশালং ক্ষীণে পুণ্যে মর্ত্যলোকং বিশন্তি। স্বর্গলোকে জিতেগা, স্বর্গলোকে পুণ্য ভোগ করতেগা, যেবাগা তোর পুণ্যহান নমিতই, তি আরাম আহিয়া উজ্জিতেগা এই সংসার এহাত। মোক্ষ লাভ নাইব। জ্ঞান ইহান, কর্ম উহান সমাধি দেনা পারলে, অর্থাৎ জ্ঞানর ভিতরে কর্ম উহানরেই নংকরানি পারলে, উহান কিন্তু মোক্ষ লাভ ইতই। 15 নম্বর শ্লোকে ভগবানে মাতেন, তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন সেবয়া উপদেক্ষ্যন্তি তে জ্ঞানং জ্ঞানিনস্তত্ত্বদর্শিনঃ। আজি জ্ঞান এহান কিহান? জ্ঞান এসা ইহানরে কিসারে পেইতাঙাইতা? এরে এতা হাব্বি পরিপ্রশ্নেন, প্রশ্ন করে করে জ্ঞান উহান লাভ করানি লাগতই। কিসারে বুললে, অর্থাৎ গুরুর চরণ, গুরুচরণে প্রণিপাতেন প্রণাম করিয়া, পরিপ্রশ্নেন প্রশ্নহান আংকরিয়া, বারো সেবয়া সেবা করিয়া, তদ্বিদ্ধি এ জ্ঞান ইহান লাভ করানির একরের। জ্ঞানিন শাস্ত্রজ্ঞ জ্ঞান, তদ্দর্শিনঃ তত্ত্বদর্শী জ্ঞানীগ, তে জ্ঞানং উপদেক্ষ্যন্তে। এসারে শাস্ত্রজ্ঞ জ্ঞানী, তত্ত্বদর্শনী জ্ঞানী অতাই, সদ্গুরু অতাই উপদেশ দিলে জ্ঞান উহান আহিতই, জ্ঞান লাভ ইতই। এরে ইহা জ্ঞানী, শাস্ত্রজ্ঞ জ্ঞানী নাবে তত্ত্বদর্শী জ্ঞানী লাগতই। তত্ত্বদর্শী অর্থাৎ সর্বভূতের ভিতরে যেগ পরমাত্মা ভগবানরে যেগ দর্শন করের নাই, ও তত্ত্বদর্শী অগর, অগর সদ্গুরু অগর আশ্রয় গ্রহণ করানি লাগতই। তত্ত্বদর্শী নাইলে, হুদ্দা শাস্ত্রজ্ঞ জ্ঞানী ইলে, জ্ঞান, তত্ত্বদর্শী জ্ঞান উহান লাভ করে নুয়ারবাং। কি দিয়া বুললে, ভগবানর লগে যার কানেকশন আছে নাই, তত্ত্বদর্শী যে জ্ঞানী ও সদ্গুরু ওগর উপদেশ নাইলেতে আমি জ্ঞান লাভ উহান করানি নুয়ারতাঙাই। কি দিয়া? এপাগা এরে ঙালুইসে লাইট ইহান মূল তারের লগে তার যুক্ত আছে বুনিয়া ঙালুইসে হান্নে, মূল তারের লগে তার যদি যুক্ত না থাইত, উহান ইলে তা আলো না ঙালুইল। ঙালর ইহান কি দিয়া? মেইন তারের লগে তার যুক্ত আছে বুনিয়া, ইহাত ঙালুইসে হান্নে, এসারে করিয়া যে তত্ত্বদর্শী সদ্গুরু অগ সদা সর্বদা ভগবানের লগে কানেকশন থার, সর্বভূতের ভিতরে তা আত্মা দর্শন করের, পরমাত্মারে দর্শন পার, অর্থাৎ পরমাত্মা ভগবানের লগে তার কানেকশন আছে, কানেকশন আছে। সদ্গুরু অগ, তত্ত্বদর্শী গুরু অগরাং প্রশ্ন করানি। প্রশ্নতে কিসারে প্রশ্ন? মি এগ কুঙ্গ, মি সংসার বন্ধনে আবদ্ধ অইয়া থাইলুতা কি দিয়া, এ বন্ধন ইহাত্ত মি কিসারে মুক্তি পাইতাউতা, এসারে বিভিন্ন ধরনের প্রশ্ন উহান ওই তত্ত্বদর্শী গুরুদেবরাং আংকরলে, ওই তত্ত্বদর্শী ভগবানের লগে কানেকশন আছে, ওই সদ্গুরু, ওই তত্ত্বদর্শী গুরু অগই যেপাকা উপদেশ দিতই, অর্থাৎ পথ দেখা দিতই, জ্ঞান অর্জন ইতই। যজ্জ্ঞাত্বা ন পুনর্মোহমেবং যাস্যসি পাণ্ডব, येन ভূতান্যশেষাণি দ্রক্ষ্যস্যাত্মন্যথো ময়ি। যজ্জ্ঞাত্বা পুনর্মোহমেবং। যেহান হারপিয়া, যজ্জ্ঞাত্বা পুনঃ বারো মোহম। যেহান হারপা বেলে পুনরায় আরাক মুখ মোহ, অর্থাৎ মোহ নাইবাং, ন যাস্যসি, ওহান প্রাপ্ত ইলে পাবলা বেললে, येन অশেষাণি ভূতানি, অর্থাৎ যেহান পাবলা বেললে আরাক পুনরায় মোহ নাইব, বারো অশেষাণি ভূতানি, জগতর যেহান আছে চরাচর ইহাত সর্বভূতে আত্মানি, আত্মারে অনন্তর অথো ময়ি, অনন্তর ভিতরে আত্মা উহানরে দ্রক্ষ্যসি, দেখতেই। যে জ্ঞান পাইলে পুনরায় আরাক মুখ মোহগ্রস্ত নাইবাং, বারো ও জ্ঞান উহান পাবলা বেললে ভূতানি, অর্থাৎ সর্বভূতে, সর্বজীবর ভিতরে আত্মা দর্শন পাইতাঙাই, অন্তরর ভিতরে পরিষ্কার ইয়া প্রভুরে দর্শন পাইতাঙাই। এহানতে কিসারে ওই তত্ত্বদর্শী সদা সর্বদা ভগবানের লগে যুক্ত থার, সদা সর্বদা সর্বভূতে ভগবানরে যেগ দর্শন পাইয়া থার নাই, ও জনগ ও সদ্গুরুর, তত্ত্বদর্শী গুরু অগর, সদ্গুরু অগর উপদেশে সদ্গুরুর আশ্রয় লইলে পিছে এরে মোর ভিতরে আছে মোহ ইহান মাঙুইয়া জিতইগা, ওই জ্ঞান স্বরূপ অগ্নি উহানে মোর ভিতরে আছে এতা হাব্বি পুড়িয়া শালিগ করে বেলতই, অর্থাৎ মোর ভিতরে এপাকা কিহান ইতই আত্মারে মি নিজেরে নিজে দর্শন পাইতৌ, সর্বভূতের আত্মারে মি দ্রক্ষ্যসি, দেখতৌ মি, ওই জ্ঞান উহান মোর ভিতরে আহিলে। অপি চেদস্য পাপেভ্যঃ সর্বেভ্যঃ পাপকৃত্তমঃ, সর্বং জ্ঞানপ্লবেনৈব বীজিনং সন্তরিষ্যসি। সন্তরিষ্যসি। চেৎ সর্বেভ্যো অপি পাপেভ্যঃ পাপীয়সি হাব্বির ভিতরে পাপকৃত্তমঃ। তা হাব্বিত, অর্থাৎ আসি পাপী হাব্বিত, যেগো উত্তম পাপী, হাব্বিত হবা পাপী, সর্বং বীজিনং, ও উত্তম পাপী ওগো, অর্থাৎ সকল আসি পাপী অতার হাব্বির মাঝেত্ত হাব্বিত পাপিষ্ঠগো, ও পাপিষ্ঠ জনগো, কিহান? সর্বং বীজিনং, সর্বেভ্যো অপি পাপেভ্যো, পাপ হাব্বিত পাপিষ্ঠ ওগো, বীজিনং, এরে পাপ সমুদ্র ইহাত্ত, এই মায়াময় পাপ সমুদ্র ইহাত্ত, বীজিনং, সমুদ্র ইহাত্ত, জ্ঞানপ্লবেন। জ্ঞানরূপ নৌ এগন এ পাপ সমুদ্র ইহাত্ত সন্তরিষ্যসি, সন্তরিষ্যসি, তি নুঙিয়া লালো পারতেই। এই পাপ সমুদ্র ইহাত্ত তি নুঙিয়া লালনা পারতেই, অর্থাৎ এ মায়ামোহ পাপ ইহাত্ত, পাপ সমুদ্র ইহাত্ত তি নুঙিয়া লালুইয়া ও পারে গিয়া তি ফোয়ানি পারতেই। যথৈদাংসি সমিদ্ধোऽগ্নির্ভস্মসাৎ কুরুতে অর্জুন, জ্ঞানাগ্নিঃ সর্বকর্মাণি ভস্মসাৎ কুরুতে তথা। হে অর্জুন, যেসারে, যথা, যেসারে সমিদ্ধ অগ্নি প্রজ্বলিত, জি কিসারে এদাংসি, এদাংসি, দারু কাষ্ঠ অতা আগর গজে আগ এসারে থুইয়া জি লাগিলে উহান কিহান ইতই? ভস্ম ইতই, জি অগই দারু কাষ্ঠ অতা হাব্বি পুড়িয়া শালিগ করতই। অসারে করিয়া সর্বকর্মাণি, মনর ভিতরে যে বাসনা, কামনা, বাসনা, এতা হাব্বি, তথা জ্ঞানাগ্নি, জ্ঞানরূপ অগ্নি, জ্ঞানরূপ জি অগই, এমতাগা আছে বিষয়াদি, সর্বকর্ম, এতা হাব্বি, জ্ঞানরূপ জি অগই, বিষয়াদি হাব্বি পুড়িয়া শালিগ করে বেলতই। ন হি জ্ঞানেন সদৃশং পবিত্রমিহ বিদ্যতে, তৎস্বয়ং যোগসংসিদ্ধং কালেনাত্মনি বিন্দতি। ন হি ইহ, এই ইহলোকে জ্ঞানেন সদৃশং। জ্ঞান বুলতারা, জ্ঞান বুলতারা, কিন্তু জ্ঞান ইহানেই পবিত্র, অর্থাৎ জ্ঞানর গজে বিদ্যতে পবিত্র আর জগৎ আহা, জগৎ ইহার ভিতরে জ্ঞানের উপরে কোনো পবিত্রতা নেই বুলিয়া। আজি তৎ ও জ্ঞান উহান যোগসংসিদ্ধ। ও জ্ঞান উহান ইলতাই কর্মযোগীর বা কর্মযোগের সিদ্ধ পুরুষগ। কালেন, কালক্রমে, আত্মনি স্বয়ং বিন্দতি, স্বয়ং অন্তঃকরণ অর্থাৎ অন্তরের অন্তঃস্থলে তা লাভ করানি পারেগ। স্বয়ং ভগবানের লগে সরাসরি যুক্ত অর, যুক্ত ইয়া থার অগর গজেতে কোনো পবিত্র নেই নাই। স্বয়ং সনাতন বস্তু, স্বয়ং সনাতন বস্তু অগর গজে পবিত্রতাতে আর নেই জগতে। শ্রদ্ধাবান লভতে জ্ঞানম তৎপরঃ সংযতেন্দ্রিয়ঃ, জ্ঞানং লব্ধ্বা পরাং শান্তিমচিরেণাধিগচ্ছতি। শ্রদ্ধাবান অর্থাৎ বিশ্বাস থাসাপা, আস্তিক্য বুদ্ধিশালী, যেগ নাস্তিক নামে আস্তিক ভাবন সদা সর্বদা, যেগ শ্রদ্ধাশীল, তার ভিতরে বুদ্ধি বিশ্বাস আহান থারগ, তৎপরঃ, যার ভিতরে কোনো অলসতা নেই, সর্বদা সংযতেন্দ্রিয়, জিতেন্দ্রিয়রে জয় করেরগ, ও পুরুষ জ্ঞানম লভতে, ও জনগই জ্ঞান লাভ করেরগ, জ্ঞানম লব্ধ্বা, জ্ঞান লাভ করানি পারেরগ। অচিরেণ, এসারে জ্ঞান লাভ করানি পারলে অচিরেই শীঘ্রই ত্বরা করে তা পরম শান্তি ওহান, অর্থাৎ পরম শান্তি, পরম শান্তি পেইতই, অধিগচ্ছন্তি প্রাপ্ত পেইতই, শান্তি, পরম শান্তি ওহান তা পেইতই। কিসারে? যেগ জিতেন্দ্রিয় জয় করে, সংজিতেন্দ্রিয়, বারো যেগ জ্ঞান লাভ করে, যেগ সদা সর্বদা বিশ্বাস, শ্রদ্ধাবান, বিশ্বাসীগ, তার ভিতরে অলসতা নেই, ইন্দ্রিয়রে জয় করে পারেরগ, এরে জ্ঞান ইহান তা লাভ করানি পারতই। এ জ্ঞান ইহান পেইলে পরে অচিরেই খুব শীঘ্রই অর্থাৎ তা শান্তি পেইতই, পরম শান্তি ওহান তা পানা পারতই। যেগ আত্মজ্ঞান, যার ভিতরে এক আত্মজ্ঞান ইহান নেইতই, অচিরাৎ আত্মজ্ঞান লাভ করতই, অচিরাৎ তা পরম শান্তি লাভ পেইতই। অগ ইহলোকেই থাইলেও শান্তি পেইতই, পরলোকে গেলেগাও তা শান্তি পেইতই। অজ্ঞস্য চ শ্রদ্দধানস্য সংশয়াত্মা বিনশ্যতি, নায়ং লোকোঽস্তি ন পরো ন সুখং সংশয়াত্মনঃ। অজ্ঞ, শ্রদ্ধাহীন, যেগ জ্ঞান নেই, যার ভিতরে বিশ্বাস নেই, সংশয়, সদা সবসময় চিংনাপা থার, অগ, জনগ, মাঙুইতই হান্নে, যেগ সংশয়াত্মা, সদা সর্বদা চিংনাপা থার, সংশয় ন যারগা, ও জনগর ইহলোকেও পরলোকেও তার সুখ নেই। অগ নিজেরে নিজে ভোক্তা খালকরিয়া মনর ভিতরে অর্থাৎ ভিতরে আছে জনগরে নাচিনের, ও জনগ কিহান ইতই তা এই ধামে, এই ইহলোকেও পরলোকেও তার তা কুরাঙও গিয়া তার সুখ না পেইতইগা। এহানেই মোর জ্ঞানযোগ শেষ 40 নম্বর শ্লোক। মি এপাকা মাহাত্ম্য পাকরিয়া মি বিশ্রামে যিতৌগা। শ্রীভগবান উবাচ, শ্রীকৃষ্ণ ভগবান উবাচ, গীতা মে হৃদয়ং পার্থ গীতা মে সারমুত্তমম্, গীতা মে জ্ঞানমত্যগ্রং গীতা মে জ্ঞানমব্যয়ম্, গীতা মে চোত্তমং স্থানং গীতা মে পরমং পদম্, গীতা মে পরমং গুহ্যং গীতা মে পরমো গুরুঃ, গীতাশ্রয়ং তিষ্ঠামি গীতা মে পরমং গৃহম্। গীতাজ্ঞানসমাশ্রিত্য ত্রিলোক্যং পালয়াম্যহম্। গীতা মে পরমা বিদ্যা ব্রহ্মরূপা ন সংশয়ঃ। অর্ধমাত্রা চিদানন্দা অর্ধমাত্রাহরা নিত্যমনির্বাচ্যপদাত্মিকা। গীতানামানি বক্ষ্যামি গুহ্যানি শৃণু পাণ্ডব। কীর্তনাৎ সর্বপাপানি বিলয়ং যান্তি তৎক্ষণাৎ। গঙ্গা গীতা চ গায়ত্রী সীতা সত্যা পতিব্রতা। ব্রহ্মাবলীর্ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগেহিনী। অর্ধমাত্রা চিদানন্দা ভবঘ্নী ভ্রান্তিনাশিনী। বেদত্রয়ী পরানন্দা তত্ত্বার্থজ্ঞানমঞ্জরী। ইত্যেতানি জপেন্নিত্যং নরো নিশ্চলমানসম্। জ্ঞানসিদ্ধিং লভেন্নিত্যং তথান্তে পরমং পদম্। যদ্যৎকর্ম চ সর্বত্র গীতাপাঠপ্রকীর্তিমৎ। তত্তৎকর্ম চ নির্দোষং ভূত্বা পুনূতমাপ্নুয়াৎ। পিতॄনুদ্দিশ্য যঃ শ্রাদ্ধে গীতাপাঠং করোতি হি। সন্তুষ্টাঃ পিতরস্তস্য নিরয়াদ্যান্তি স্বর্গতিম্। গীতাপাঠেন সন্তুষ্টাঃ পিতরো শ্রাদ্ধতর্পিতাঃ। পিতৃলোকং প্রয়ান্ত্যেব পুত্রাশীর্বাদতৎপরাঃ। সূত উবাচ, মাহাত্ম্যমেতদ্গীতায়াঃ কৃষ্ণপ্রোক্তং পুরাতনম্। গীতান্তে পঠেদ্ যস্তু যথোক্তফলভাগ্ ভবেत्। গীতায়াঃ পঠনং কৃত্বা মাহাত্ম্যং নৈব যঃ পঠেत्। বৃথা পাঠফলং তস্য শ্রম এবোদাহৃতঃ। এতন্মাহাত্ম্যং সংযুক্তং গীতাপাঠং করোতি যঃ। শ্রদ্ধয়া যঃ শৃণোত্যেব পরমাং গতিমাপ্নুয়াৎ। শ্রুত্বা গীতামর্থং যুক্তং মাহাত্ম্যং যঃ শৃণোতি চ। তস্য পুণ্যফলং লোকে ভবেৎ সর্বসুখাবহম্। ইতি বৈষ্ণবীয়তন্ত্রসারোক্তং শ্রীমদ্ভগবদ্গীতা মাহাত্ম্যং সমাপ্তং। যদক্ষরং পরিভ্রষ্টমাত্রাহীনঞ্চ যদ্ভবেৎ। পূর্ণং ভবতু সর্বং তৎপ্রসাদাৎ সুরেশ্বরঃ। ততশ্চ চরণজং বা কায়জং কর্মজং বা শ্রবণনয়নজং বা ক্ষেম তদপরাধম্। ওম তৎসৎ, ওম তৎসৎ। সর্বে সুখিনো ভবন্তু, সর্বে সন্তু নিরাময়াঃ, সর্বে ভদ্রাণি পশ্যন্তু, মা কশ্চিৎ দুঃখভাগ্ ভবেৎ। এ অনলাইনের মাধ্যমে দেশের ভিতরে বা বারে আসিয়া এই লাইভে যুক্ত ইয়া আজিকা যে বৈষ্ণব পরম ভক্ত হাব্বিয়ে হুনে দেসি ভক্ত হাব্বির শ্রীচরণে মি নমিতেগা অনুরোধ আহান করং। আমার এই জগতে অর্থাৎ স্তর তিনহান, সংসার, সাধারণ জীবনের স্তর আহান, নৈতিক জীবনের স্তর আহান, পারমার্থিক জীবনের স্তর আহান। সংসার জীবনের স্তর আর তো নৈতিক জীবনের স্তরে জিতেগা, নৈতিক জীবনের স্তরে পারমার্থিক জীবনের স্তরে যারাঙ্গা গয়ে। অতাইয়া আমার এই বিষ্ণুপ্রিয়া আসি ক্ষুদ্র, ক্ষুদ্র সংখ্যা, অতি অল্প ইসে হুরকাং বিশালে নাপাইবাং এ মণিপুরী জাতি গোষ্ঠীরাং মোর শেষ অনুরোধ আহান যে উঠে আয়ের শৌ এতা হাই স্কুলের লেভেলে পড়তারা, কলেজ লেভেলে, বিশ্ববিদ্যালয় লেভেলে মি অনুরোধ করতৌ অভিভাবক আসি বাবা মামা ওরাং, প্রত্যেক অভিভাবক ওরাং মি অনুরোধ আহান মি শেষে থুইয়া যাউরিগা। শৌ অতারে পড়ার টেবিলে শ্রীমদ্ভগবদ্গীতা আকিহান দেনা, বারো পড়ার আগে শ্রীমদ্ভগবদ্গীতাত্ত শ্লোক আকিগো। শ্লোক উহান পাকরানি নোয়ারলেও শ্লোকর বাংলা উহানও পাকরানি, এসারে করিয়া অভ্যস্ত করানির ব্যবস্থাহান না করলে শ্রীমদ্ভগবদ্গীতা বুলিনের গ্রন্থ ইহান, নৈতিক জীবনের স্তর ইহান, এরে ইহান পাকরলে আমি হারপিতাঙাইতাহে। অতাইয়া মি অনুরোধ থুইয়া মি বিশ্রামে যাউরিগা। অভিভাবক হাব্বিয়ে এপাকা উঠে আয়ের শৌ এতা লেখাপড়ার পাশাপাশি শ্রীমদ্ভগবদ্গীতা বুলিয়া এরে গ্রন্থ এহান অধ্যয়ন করুয়ানির চেষ্টা করানির কাজে মি হাব্বির চরণে অনুরোধ করিয়া এরে মি ইহাতই মি বিশ্রামে গেলুগা। ওম তৎসৎ, ওম শান্তিঃ, ওম শান্তিঃ, ওম শান্তিঃ।